އައްސަލާމު ޢަލައިކުމް. އަދަކީ ވޯލްޑް ޑައިބެޓީސް ޑޭ. ވީމާ ޑައިބެޓީސްއާ ހުރެ އަހަރުމެންގެ ލޮލަށް ކޮން ގެއްލުމެއްތެ ވަނީ މިއާ މެދު ވިޔަކޮށްދިނުމަށް ހީކުރަނީ. ޑައިބެޓީސް އެއީ ހަކުރު ބަލި. އަހަރުމެންގެ ހަށިގަނޑުގެ ލޭނާރުގެ ޝުގަރގެ ލެވެލް ގިނަވަމުން ދާއިރު، މީތި އެކި އެކި އޯގަންސްއަށް އެފެކްޓް ކުރަން އެބަހަރި. އެއީ އަހަރުމެންގެ ނާރުތަކަށް އެފެކްޓް ކުރަނީ ނަމަ އެޔަށް ކިޔާނީ ޑައިބެޓިކް ނިއުރޯޕެތީ، ކިޑްނީއަށް އެފެކްޓް ކުރަނީ ނަމަ އެޔަށް ކިޔާނީ ޑައިބެޓިކް ނެފްރޯޕެތީ، އަދި އަހަރުމެންގެ ލޮލުގެ އަޑީގެ ހުރި ލޭނާރުތަކަށް އެފެކްޓް ކުރަނީ ނަމަ އެޔަށް ކިޔާނީ ޑައިބެޓިކް ރެޓިނޯޕެތީ. ވީމާ މި ޑައިބެޓިކް ރެޓިނޯޕެތީއާ ހުރެ އަހަރުމެންގެ ލޮލަށް ކޮން ގެއްލުމެއްތެ، ކޮން އަލާމަތެއްތެ ވަނީ؟ އެއީ އަހަރުމެން ހަށިގަނޑުގެ މި ޑައިބެޓީސް ވާއިރު އަހަރުމެންގެ ލޭނާރުތައް އޭތި ސްވެލް ވެގެން ލީކު ވާން އެބަހަރި. ލީކު ވަނީ ނަމަ މީތި ބްލީޑިން ވާނެ. ބައެއް ފަހަރު މީތި ދުޅަ ކާއިރު އަހަރުމެންގެ މެކިއުލާ، އެއީ އަހަރުމެން ފޯކަސް ކުރާ ތާ ދުޅަ ވަނީ ނަމަ އަހަރުމެންނަށް ލޮލަށް ފުސް އަރަމުން އާނާނީ. އެހެންވީމާ ޑައިބެޓީސް ވާ މީހުން އަހަރަކު އެއްފަހަރު ލޯ ޗެކް ކޮށްލީއޭ ރަނގަޅުވާނެ. ވީމާ މި ޑައިބެޓީސް ވާއިރު އިނގޭނީ ކިހިނެއްތެ މީތި އެމީހެއްގެ ލޮލަށް އެފެކްޓް ވަނީކަން؟ ޑައިބެޓީސް ވާ މީހެއް އެންމެ ފުރަތަމަޔަށް އަހަރަކު އެއްފަހަރު ލޯ ޗެކަޕް ކޮށްލަން ވާނެ. ޑައިބެޓީސް ވާ މީހުންނަށް މި ލޮލުގެ އެފެކްޓް ވަނީ ނަމަ މީތި ކުރިކޮޅު ސްޓޭޖެއްގެ ނީނގޭނެ އެމީހަކަށް ޑައިބެޓީސްއާ ހުރެ ލޮލަށް އެފެކްޓް ވަނީކަން. އެހެން ވެގެންވެ އަހަރަކު އެއްފަހަރު ލޯ ޗެކަޕް ކޮށްލީއޭ ރަނގަޅުވާނެ. ދެން އެންމެ ފުރަތަމަޔަށް ލޯ ޗެކަޕް ކުރާއިރު ޑައިލޭޓެޑް ފަންޑަސް އެގްޒާމިނޭޝަން ކުރާނީ. އެއީ ލޮލަށް ބޭސް އަޅާގެން ލޮލުގެ ލޭނާރުތައް ތަރައި ކުރާނީ. އޭތީގެ ކޮންމެވެސް ލީކެއް އޮބޮއްޔަން، ކޮންމެވެސް ދުޅައެއް އޮބޮއްޔަން، ބްލަޑް ލީކް ވެފަ އޮބޮއްޔަން، މިހިން ޓެސްޓްތައް ކުރާނީ. އޭގެ ބޭރަށް އޯސީޓީ ކުރާނީ، އެފްއެފްއޭ ކިޔާ ޓެސްޓެއް ކުރާނީ. ދެން މި ސްކޭންތައް ކޮށްފަ އެމީހާ ކޮން ސްޓޭޖެއްގަ ދެއޮތީ މިއަށް ބޭނުންވާ ޓްރީޓްމަންޓް އެ ޓައިމަށް ކުރަނީ ނަމަ އެމީހަކަށް ޑައިބެޓީސްއާ ހުރެ ލޮލަށްވާ މި ތަކުލީފުތައް އޭތި މާ ބޮޑުވަރު ނުވެ ހުއްޓެ މީތި ޕްރިވެންޓް ކުރަން ކެރޭނެ. ދެން މިއަށް ބޭނުން ވެފަވާ ކަމަކީ އެއީ ލައިފްސްޓައިލް މޮޑިފިކޭޝަން. މިހާރު މި ބަދަލުވަމުން އާނައިރު އެންމެންގެ މި ޑައެޓަރީ ހެބިޓްސް ވަރަށް ބަދަލުވަމުން އާނަނީ. އެއީ ޝުގަރ ގިނައި ހުންނަ އެއްޗެތި ކެވެނީ، ޖަންކް ފުޑްސް ކެވެނީ، މާ ގިނައި ހަކުރު ލާފަ ހުންނަ އެއްޗެތި ކެވެނީ. އެއާ ހުރެ މި ދެން އެކްސަސައިޒް ހާ ގިނަ ކުރެއް ނުކެވޭ، ގިނައިރު އިއްތާ ހުންނެވެނީ. އެކަހަލަ ތަކުލީފުތައް ވާތީ މިހާރު ޑައިބެޓީސްއަކީ، ޑައިބެޓީސް ހުރެ ވަރަށް ގިނަ ތަކުލީފުތައް ވަމުން ދޭ އެބަ. އިންޑިއާއަކީ ޑައިބެޓިކް ކެޕިޓަލް އޮފް ދަ ވޯލްޑް ބުނެފައި ވަނީ. ކީއްވެތެ އިންޑިއާގެ 101 ބިލިއަން މީހުންނަށް މި ޑައިބެޓީސް އޮބޯތެ ބުނެފައިވޭ. ވީމާ މިފަދަ މީހުންނަށް ކާކުމެންނަށްތެ ކިތައް މީހުންނަށްތެ ލޮލަށް އެފެކްޓް ކުރަނީ؟ މީޗެއް އިނގޭނެއްޔޭ އަހަރަކު އެއްފަހަރު ލޯ ޗެކަޕް ކޮށްލަން ވަރަށް ވެސް ރަނގަޅު ކަމެއް. ވީމާ ޑައިބެޓީސްއާ ހުރެ އަހަރުމެންގެ ލޮލަށް ކޮންކަހަލަ ތަކުލީފެއްތެ ވަނީ މިއާ މެދު ބުނި އެއްޗެތި ވިޔަވެއްޖެޔޭ ހީކުރަނީ. ޝުކުރިއްޔާ.